ผู้ฟังก่ำลังหื้อเกียรติฮับฟัง สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ อันดับต่อจากนี้ไป เจิญอู้จ๋ากำเมือง กับดีเจคำเพชรเจ้า สวัสดีเจ้า สวัสดีคุณผู้ชมตี้ฮักและกึ๊ดเติงหาจ๊าดนักนะเจ้า ยินดีต้อนฮับเข้าสู่รายการอู้จ๋ากำเมืองตางเจียงใหม่มหานคร แพร่ภาพออกอากาศจากอาคารวังสิงห์คำ อำเภอเมือง จังหวัดเจียงใหม่เจ้า คุณผู้ชมเจ้า ปิ๊กมาปะกับข้าเจ้าดีเจคำเพชรเจ้นเกยนะเจ้า ปะกั๋นในวันนี้เจ้า มีเรื่องราวดีๆ มาเล่าสู่กั๋นฟังนะเจ้า วันนี้เฮาปะกั๋นวันอังคารตี้ 26 เดือนเมษายน 2565 เจ้า นอกจากมีข้าเจ้าดีเจคำเพชรมาอู้มาจ๋ากับคุณผู้ชมแล้วนะเจ้า แน่นอนว่าตางทีมงานเจียงใหม่มหานครนั้น เฮาก็มีดีเจนะเจ้า หลายคนหลายท่านมาฮ่วมเป๋นพิธีกรตวยกั๋นนะเจ้า เจ้นเกยละเจ้า ในค่ำคืนนี้นั้น เฮาก็มีพิธีกรสาวสวยนะเจ้า ตี้จะมาฮ่วมเป๋นพิธีกรตวยกั๋นในค่ำคืนนี้ บ่หื้อเสียเวลา ข้าเจ้าขอเจิญปะกับดีเจต้นอ้อ นึ่งในทีมงานของเจียงใหม่มหานคร เจิญเลยเจ้า สวัสดีเจ้า คุณผู้ชม ดีเจต้นอ้อ สวัสดีเจ้า วันนี้ดีเจต้นอ้อออนอยู่ตางจังหวัดไหนเจ้า จังหวัดแม่ฮ่องสอนเจ้า ไก๋ดีเจคำเพชรขนาดเลย อำเภอปาย อำเภอปาย อ๋อ เจ้า วันนี้ปายเป๋นฝนเป๋นลมก่อ เนี่ย มาสักกำนี่ก่ำลังมาแล้วนะเจ้า เป๋นฝนเป๋นลมมาละ ว่านะเจ้า ว่ารายก๋านไปฮอดก่อบ่าเดี่ยวนี้นะ เพราะว่าไฟดับ อ๋อ ว่าส่งก๋ำลังใจ๋หื้อคนตางปายเจ้า 1 ชั่วโมง เดี๋ยวก็ผ่าน เนาะ แล้ววันนี้เหมือนเฮาได้ ดีเจคำเพชรใส่เสื้องามขนาดเลย เผ่าหยังเจ้า วันนี้ ก็เห็นว่าวันนี้เฮาจะมี VIP เปิ้นมาเป๋นแบบศูนย์ก๋านเฮียนฮู้วัฒนธรรมผ้าทอกะเหรี่ยงอี้เนาะ ข้าเจ้าเลยไปเซาะเสื้อกะเหรี่ยงมาเจ้า ก็ได้มาแบบสีนวลๆ หน่อย แต่บ่แน่ใจ๋ว่าจะใจ้ผ้ากะเหรี่ยงตางดอยเต่าก่อ ก็เดี๋ยวจะลองมาถามเจ้าของพื้นที่เปิ้นเนาะ ตี้เปิ้นเป๋น VIP ของเฮาในวันนี้ นอกจากเปิ้นเป๋นประธานศูนย์ก๋านเฮียนฮู้วัฒนธรรมผ้าทอกะเหรี่ยงอำเภอดอยเต่าแล้วนะเจ้า ดีเจต้นอ้อ เปิ้นยังเป๋นเจ้าของ เป๋นผู้อำนวยก๋านสถานีวิทยุชุมชนคนเหนือเขื่อน FM 90.75 เมกะเฮิรตซ์ ตี้อำเภอดอยเต่าตวยนะเจ้า ดอยเต่าบ้านเฮากันดาร อย่างหั้นน่ะเนาะ อย่างเพลงอะเจ้า วันนี้เดี๋ยวเฮาลอง เดี๋ยวเฮา แม่น เฮาเปิดเพลงเปิ้นบ่อยไง วันนี้เฮาได้เจอตั๋วจริงๆ ของคนดอยเต่า เพราะว่าเปิ้นเป๋นนึ่งในอันแก๊งอี้ลอ ศิลปินนกแลก่ออี้เนาะ นกแลอย่างงี้เนาะ เปิ้นเดี๋ยวมาหื้อเปิ้นเล่าสู่เฮาฟัง โอกาสนี้เฮาเจิญปะกับอ้ายจันทร์คำ ปูเป็ด หรือว่าคุณตุ้ยนะเจ้า อ้ายตุ้ย ยินดีต้อนฮับอ้ายตุ้ยเข้าสู่เจียงใหม่มหานคร สวัสดีเจ้า สวัสดีเจ้า มากะชา ครับ ครับ สวัสดีครับ ตอนนี้จะอยู่สองเครื่องครับ เพราะว่าบ่ฮู้ว่าเครื่องไหน อ๋อ เพราะว่ามันโทรศัพท์ต้องเลือกใจ๊ว่าอันใดพ่องครับเนี่ย เน็ตแฮงบ่แฮงแล้วครับ เจ้า เดี๋ยวนี้ต้องเอาสองเครื่อง สู้ๆ เจ้า แสดงว่า ดู ดอยเต่า เปิ้นอยู่ดอยเต่า โอ้โห แต่เพลงเปิ้นก็บอกว่าดอยเต่าบ้านเฮาพัฒนาแล้ว บ่ได้กันดารเหมือนแต่ก่อน เจ้า พัฒนา แต่ว่าวันนี้ก็ยังมีไฟดับนะครับ อ๋อ อ๋อ เป๋นกู้ตี้แล้วเจ้า ประเทศไทย เจ้า ครับผม ตะกี้ข้าเจ้าแนะนำ อ้ายจันทร์คำ จื้อเล่นจื้ออ้ายตุ้ย ขออนุญาตฮ้องอ้ายตุ้ยได้ก่อเจ้า ได้ ได้ครับ จริงๆ แล้วผมปัจจุบันนะครับ ผมเป็นครูภูมิปัญญานะครับ ครูภูมิปัญญา แล้วก็ได้รับการแต่งตั้งจากของผู้ว่าราชการจังหวัดเชียงใหม่ แล้วก็ทางเจ้าคณะจังหวัดเนาะ เรื่องภาคกะเหรี่ยงนะครับ แล้วฉะนั้นก็ได้เป็นของเพชรราชภัฏปี 63 ครับ ของมหาวิทยาลัยราชภัฏเชียงใหม่ครับ อ๋อ เจ้า โอ้ ได้ บุคคลทั่วไปที่ทำงานเพื่อชุมชน แล้วก็ทำงานสาธารณประโยชน์นะครับ อ๋อ เป็นหลายอย่าง เอ๊ะ เฮาจะฮ้อง เฮาฮ้องเป๋นอาจ๋ารย์หรือว่าเป๋นครูดีเจ้า อาจ๋ารย์เนาะ เนาะ ขออนุญาตฮ้องเป๋นอาจ๋ารย์ อาจ๋ารย์จันทร์คำ อาจ๋ารย์ตุ้ยนะเจ้า จะได้ก็ได้ ดีเจก็ได้ครับ เพราะน้องเห็นว่าเป๋นดีเจ เป๋นเจ้าของสถานีวิทยุ เป๋นประธานศูนย์ก๋านเฮียนฮู้วัฒนธรรมผ้าต่อกะเหรี่ยงอำเภอดอยเต่า แล้วก็ได้เป๋นอาจ๋ารย์ภูมิปัญญาตังอัน ม.ราชภัฏเจียงใหม่ตวย โอ้ เก่งๆ รอบด้านเจ้า ยินดีจ้านักตี้ได้มาเจออันอาจ๋ารย์คนเก่งของเมืองเหนือบ้านเฮาเจ้า ครับ แล้วก๋านเริ่มต้นมาเจ้า ต้นอ้อขออนุญาตถามเนาะ เริ่มต้นเข้ามาสู่วงการของสื่อวิทยุเนี่ยเจ้า นอกเหนือจากก๋านทำอาชีพอื่นๆ แล้วก็ความสามารถที่หลากหลายแล้วเนี่ย ก๋านตี้จะเข้ามาเป๋นนักจัดรายการวิทยุของอาจ๋ารย์เนี่ยเจ้า มันเริ่มตี้ไปตี้มาจะใดเจ้า ถึงได้เข้ามาอยู่ตรงนี้ได้ คือเรื่องของวิทยุนะครับ เมื่อก่อนเนี่ยเฮามีวิทยุชุมชนเนาะ ซึ่งวิทยุชุมชนตรงนั้นคือมี 3,000 กว่าวิทยุก้าเจียงใหม่ตี้เฮาขออนุญาตกั๋นแต่ก่อนนะครับ แต่ละคนก็เพื่ออยากจะหื้อมีวิทยุ เพื่อสื่อเรื่องราวหื้อกับชุมชนนะครับ บทเพลง บทกวี อะหยังต่างๆ บ่อยากหื้อหายนะครับเนาะ โดยความตั้งใจ๋เนี่ย ถ้าเฮามีสื่อวิทยุชุมชนอย่างต่างๆ เนี่ย มันก็จะดีกับชุมชนของเฮา หมู่บ้านของเฮา เพราะว่ามองว่าอนาคตข้างหน้าเนี่ย ก๋านเปลี่ยนแปลงหรือว่าอย่างต่างๆ มันก็จะเปลี่ยนแปลงไปตามยุคสมัย แต่ถ้ามีสื่อวิทยุ สื่อหื้อกับจาวบ้านเฮาเมื่อละอ่อนอะ เปิ้นก๋ำวิทยุทรานซิสเตอร์ เฮาไปตวยป้ออุ๊ยแม่อุ๊ยอย่างประมาณนี้เนาะ ก็เลยกึ๊ดตรงนั้นนะครับ ก็เลยว่าดีเนาะ ถ้ามีวิทยุเฮาเนี่ย เฮาจะหื้อจาวบ้านเฮาได้ฟัง แต่ก่อนเฮาจะฟัง FM นี่ ปะโถ ดึงเสาจะใดก็บ่เตื้อ ต่อ แม่นเจ้า แม่น ครับ ใช่ สมัยต้นอ้อไป สมัยแต่อาจ๋ารย์ สมัยต้นอ้อนี่ไปเลี้ยงควายก๋างต้งปู้นน่ะเจ้า เอาทรานซิสเตอร์ไปตวยนะ ไปเลี้ยงควายเสาร์อาทิตย์ ฟัง เปิดสมัยเทปนะ เฮากอแล้วกอแหมอย่างนั้นแหละเนาะ แม่น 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 ตังอาจ๋ารย์นี่ได้ใจ๊ภาษาถิ่นกับภาษาปกาเกอะญอเนาะ หรือว่า ใช่ครับ ทุกวันนี้คือทุกวันนี้ครับ เนี่ยครับ เพราะว่ามาเป๋น เปิ้นฮ้องว่าสื่อหรือว่าเทคโนโลยีสมัยใหม่เนี่ย มันมีความสำคัญอย่างมาก เหมือนตี้เฮามองไว้เมื่อ 20 ปี๋ก่อนนะครับ แต่ก่อนเนี่ยคนเฮาเนี่ยจะไปแอ่วหากั๋นพายคาเนาะ พายคากาแป๋งบ้านกาเป๋นกลุ่มเป๋นก้อนนะครับ แม่น แล้วก็ เล่นหมาบ้า เล่นหมาบ้า แม่น แล้วสมัยบ่าเดี่ยวเนี่ย เข้ามากับปิดบ้านดูทีวี เจ้า เนาะ ฉะนั้นความตี้เฮาจะได้เจอกั๋นนี่มันก็เริ่มหายจางไป ฉะนั้นเอง ผมว่าสื่อวิทยุเนี่ยมันเป๋นสิ่งที่ดีมาก ตี้เปิ้นเปิดโอกาสหื้อเฮามีนะครับ ได้มีภาษากำเมือง ได้มีภาษาอีสาน ได้มีภาษากลาง อะหยังต่างๆ นะครับ เจ้า บทเพลงบทกวีตี้เปิ้นบ่เกยฟัง เฮาก็ได้ฟังนะ เจ้า เพลงกะเหรี่ยงเฮาบ่เกยได้ยิน เฮาก็ได้ยิน ใช่ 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 แต๊เลย สมัยก่อนเฮาบ่เกยได้ยินเลย เจ้า ครับ ครับ แต่ว่าก๋านละเล่นเหมือนกับต้นอ้อฮู้สึกว่าความห่างเหินน่ะ มันเกิดช่องว่างนักขึ้นเนาะ ในยุคปัจจุบัน โดยเฉพาะทีวีเนี่ย คนก็แทบจะบ่เปิดผ่อแล้วเจ้าอาจ๋ารย์ คนมานั่งผ่อโทรทัศน์เครื่องเดียวนะเจ้า เปิ้นเฮียนฮู้ไปทั่วโลกเลยบ่าเดี่ยวนี้นะเจ้า ซึ่งต้นอ้อมองว่ายุคปัจจุบันเนี่ย เฮาต้องพยายามมิกซ์นะเจ้า แล้วก็บูรณะ ปรับเปลี่ยนเนาะ หรือว่า ครับ มันเป๋นแพ็กเกจเสริมอินเทอร์เน็ตระหว่างวิทยุตี้เป๋นแบบอนาล็อกไอ้น่ะเจ้า กับโซเชียลยุคใหม่ไอ้น่ะเจ้า เฮาเอามาบูรณาการใจ๊ร่วมกั๋น มันก็ยังได้ผลอยู่ เพราะว่ายังมีคนฟังอยู่ไอ้น่ะเจ้า ใช่ครับ แม่นครับ ชนบทบ้านเฮานี่ก็ยังมีคนฟังอยู่ครับ เพราะว่าในก๋านเข้าเถิงสื่อเนี่ยมันต่างกั๋นเนาะ บนดอยก็ไปแหมอย่าง ในเวียงก็แหมอย่าง เจ้า เข้าไปนครสวรรค์ เข้ากรุงเทพฯ ก็ไปแหมอย่าง ความเจริญแต่ละอย่างมันแตกต่างครับ ฉะนั้นเองว่าบ้านเฮาเนี่ยยังมีคนฟังวิทยุ อู้ง่ายๆ เนาะ บ่ได้อันนี้ ก็ยังฟังธานินทร์ ฟังอันนี้อยู่ ยังไปไฮ่ไปสวนอยู่อะฮะ ฉะนั้นผมว่า ฉะนั้นเฮาก็ยังต้องเกาะตรงนี้อยู่ แต่ว่าสื่อมันเปลี่ยนไปก็จริง อนาคตเฮาอย่างตี้ผมกับพี่อ้อไปประชุมเนาะ ยุคดิจิตอล เจ้า ภาคและเสียง อย่างตี้เฮากำลังทำกันมาเดียว เจ้า มันจะมีการเปลี่ยนแปลงไปเรื่อยๆ ครับ เจ้า ครับ เจ้า อย่างดีเจคำเพชรจะต้องถามมายังอาจ๋ารย์ มีกำถาม ดีเจคำเพชรมีกำถามเด็ดๆ อยู่ เดี๋ยวนะเจ้า พอดีเน็ตตรงนี้มันหายไป ต้นอ้อถามไปก่อนเลยเจ้า ต้นอ้อทราบว่านอกจากเรื่องของงานด้านสื่อตี้อาจ๋ารย์มีความสามารถแล้วเนี่ย ก๋านถ่ายทอดองค์ความฮู้ภูมิปัญญาท้องถิ่นในพื้นที่อี้นะเจ้า ก็มี มันก็เป๋นแหมบทบาทนึ่ง แล้วความภาคภูมิใจ๋ในเรื่องของผ้าทอกะเหรี่ยงตี้อาจ๋ารย์ได้เข้ามาคลุกคลี แล้วก็มาทำงานอยู่ตรงนี้อะเจ้า อาจ๋ารย์มีความฮู้สึกว่าอย่างใดอะเจ้า โอ้ มีความภูมิใจ๋มากเลยครับ เพราะว่าเราต้องย้อนถึงบรรพชน บรรพบุรุษ เจ้า ถามว่าคนเฮาคนเมืองล้านนาเนี่ย บรรพชนบรรพบุรุษทิ้งสมบัติไว้เยอะมาก เจ้า แต่บางครั้งเองเนี่ย เฮาบ่ได้เอามาใจ๊ บ่ได้มาปักฝุ่น เจ้า แต่อาจ๋ารย์เองกึ๊ดว่า โดยในฐานะเป๋นกะเหรี่ยงนะฮะ คนล้านนา คนตี้อยู่ในประเทศไทยนี่มานานละ เพราะว่าโดยกำเนิดพ่อแม่ เจ้า ปู่ย่าตายายมาอยู่ตรงนี้มาเมินละ แต่ทีเนี้ย เจ้า สิ่งเหล่าเนี้ยมันบ่งบอกถึง เปิ้นฮ้องว่าจิตใจ๋นะ ถ้าเฮาปักฝุ่น เฮาทำดีๆ เนี่ย มันจะเกิดรายได้ที่มั่นคง ทุกวันเนี้ย โควิด แต่จาวบ้านผมเงินก็บ่ได้หวิดนะครับ โดยเฉพาะสมาชิกทอผ้า โอ้ อุ้ย อันนี้ต้นอ้อใค่ไปอยู่ล้ำนะ เจ้า เงินบ่หวิดเนี่ย อันนี้อู้ตามความเป๋นจริงครับ อันนี้อู้ตามความเป๋นจริงว่า เจ้า เนี่ย บางครั้งเองบรรพชนบรรพบุรุษเขาไว้ให้เราดีมาก แต่เราบ่ได้เก็บไว้รักษา เจ้า แต่ถ้าเราปรับเปลี่ยน ปรับปรุง แล้วก็สื่อความหมาย สตอรี่ เรื่องราวอย่างต่างๆ ไว้ในผืนผ้าเนี่ย มันก็จะมีความหมาย คนตี้เสื้อยืด เจ้า อะหยังต่างๆ เนี่ย เฮาใส่สวมซื้อไว้เพื่องาม เพื่อใส่ เจ้า นะฮะ แต่ถ้าเป๋นในเรื่องของเสื้อผ้าตี้บรรพชนหื้อมาเนี่ย มันมีสตอรี่ มันมีเรื่องราว มันต่างกั๋นนะครับ อันนี้นี่คือเปิ้นย้อม เหมือนในภาพอี้ก่อเจ้า ภาพตี้ อ๋อ ย้อมธรรมชาติครับ อันนี้มันจะเป๋นผ้าย้อมธรรมชาติ ซึ่งสมาชิกเฮานี่ทำงานเหมือนครอบครัว อยู่ด้วยกั๋นเหมือนปี้เหมือนน้อง ขายได้เต้าใด ทอได้เต้าใด ขายได้ เปิ้นมาสอนจากตังนอก หรือว่าเป๋นภูมิปัญญาในท้องถิ่นเฮาทำมาก่อนเจ้า อ๋อ เรื่องย้อมสีธรรมชาติเนี่ยเป๋นภูมิปัญญาท้องถิ่นอยู่แล้วครับ ก่อนตี้เฮาจะหันสีแดงสีหยังต่างๆ เข้ามาเนี่ย ยกตั๋วอย่างสีเคมีเนาะ สีเคมี สีวิทยาศาสตร์เข้ามาเนี่ย คนแต่ก่อนแต่หลัง ผ้าฝาผนังเนี่ย เปิ้นจะมีแค่ผ้าซิ่นนะครับ ผ้าซิ่นผืนนึ่ง เจ้า แล้วก็ข้างบนเปิ้นบ่มีเสื้อ เปิ้นจะคิดค้นเอาซิ่นมา เอาหยังปกปิดร่างก๋ายทีละชิ้น ทีละชิ้น สมบัติทั้งหลายแหล่ อุปกรณ์ทั้งหลายแหล่ เส้นใยทั้งหลายแหล่เนี่ย เปิ้นจะคิดออกมาจากธรรมชาติหมดเลยครับ เจ้า ครับ อย่างเช่น อย่างเช่นผ้าซิ่นเนี่ย แต่ก่อนเนี่ย เจ้า เปิ้นก็ต้องปลูกฝ้าย ปั่นฝ้ายเนาะ เพลงก็มีเนาะ เจ้า สาวปั่นฝ้ายเนาะ เจ้า ปั่นฝ้ายเป๋นเส้นนะครับ ฝ้ายสีขาว เอามาย้อมเป๋นเปลือกไม้ ใบไม้ อย่างเงี้ยครับ อย่างตี้ภาพตี้เห็นนี่เป๋นภูมิปัญญาดั้งเดิมครับ เจ้า อันนี้เป๋นในหมู่บ้าน ตำบล หรือว่าระดับอำเภอ เปิ้นทำกั๋นเลยเจ้า ศูนย์เรียนรู้แห่งนี้ครับ คือว่าระดับหมู่บ้านเนาะ เป๋นศูนย์การเรียนรู้วัฒนธรรมผ้าทอกะเหรี่ยง จื้อหมู่บ้านหยังอะเจ้า หมู่บ้านหล่ายแก้วครับ อ๋อ เกยได้ยิน เกยได้ยิน เจ้า เกยออกทุ่งแสงตะวัน ออกรายก๋านทีวีพอสมควรครับ เจ้า เกยกึ๊ดเหมือนกั๋นว่าจะต้องไปผ่อสักวัน หนตางมันเข้าไปยากก่อเจ้า บ่ยากเลยปี้ ถนนใหญ่ เจ้า ตางลาดยางปวดผิว เจ้า ครับ กดผิว กด GPS ไปคือถึงได้ ถึงเลยเนาะ ถึงเลย อ๋อ ถึงเลย เจ้า อะไร เ อันนี้ดา รา อันนี้ดาราเปิ้นมา อันนี้ อย่างเจ้า นี่คุณแท่ง ศักดิ์สิทธิ์ แท่งทองครับ เจ้า ซีรีส์ของ I Miss You เชียงใหม่ฮะ I Miss You ครับ I Miss ที่มาถ่ายทำเมื่อปี๋ที่ผ่านมาครับ เจ้า ครับ แล้วละอ่อนเยาวชนทั้งหลายนะครับ ตี้ใส่ชุดกะเหรี่ยงเนี่ย เจ้า ซึ่งชุดกะเหรี่ยงสีขาวเนี่ยมีความหมาย มีความหมายเขาบอกว่า เจ้า เด็กที่ใส่ชุดขาวเนี่ยคือขาวบริสุทธิ์ทั้งกายและใจ โดยเฉพาะสุภาพสตรี อ๋อ เจ้า ครับ ฉะนั้น ป้อจาย ป้อจายใส่ได้ก่อเจ้า เออ ป้อจายใส่บ่ได้ครับ เออ ป้อจายบ่ใส่เนาะ ต้องเป๋นละอ่อนแม่ญิง เฉพาะ เต้าอั้น สุภาพสตรี เฉพาะผู้หญิงครับ ตี้ชุดยาวสีขาวนี่นะ เจ้า ครับ ครับ เออ อาจ๋ารย์เจ้า ต้นอ้อมีกำถาม ต้นอ้อ ครับ ต้นอ้อสังเกตว่ามันมีทั้งสีขาว สีดำ สีแดงนะเจ้า ชนเผ่าปี้น้องกะเหรี่ยงเนี่ย ครับ ความหมายของแต่ละสีเนี่ยมันต่างกั๋นอย่างใดอะเจ้า จ้วยรบกวนอธิบายหน่อยได้ ครับ ชัดเจนครับว่าเสื้อผ้าของพี่น้องชนเผ่ากะเหรี่ยง บอกว่าปกาเกอะญอ กะเหรี่ยงโปว์เนี่ยฮะ สีขาวสีเดียวครับ ที่ต้นฉบับที่มาหมายถึงผู้สุภาพสตรีคนนี้เป็นผ้าขาว เจ้า ขาวทั้งหน้าทั้งหลัง เสื้อตี้ใส่นั้น ตังหน้าก็ได้ ตังหลังก็ได้นะครับ คือเป็นตัวตนที่ชัดเจนและตรงไปตรงมา อีกประเด็นหนึ่งที่ถามว่าสีดำ สีแดง สีอย่างต่างๆ นั้น เป็นสีที่ความชอบ อ๋อ นะครับ ความชอบที่มันพัฒนาขึ้นมา หลักๆ เลย บอกว่า เอ้ย คือสีขาว วันนี้ข้าได้สีแดง ทอเป็นผ้ายาว เอ้ย วันนี้ข้าได้สีน้ำเงิน ทอเป็นผ้ายาว จริงๆ แล้ว อ๋อ อดีตก่อนนั้นคือ เข้าใจ สีขาวอย่างเดียว เจ้า อ๋อ ครับ เจ้า มันบ่งบอกถึงเอกลักษณ์และตัวตนของ สีขาวจะมีตำนาน ครับ ผู้หญิงบริสุทธิ์ เจ้า ครับ แต่ถ้าเป็นสีอื่นๆ คือความพอใจ อยากได้สีหยังก็ได้หมดเลย เจ้า เฮาก็จะย้อมหื้อ เจ้า ครับ กรณีแม่ญิงตี้แต่งงานแล้ว หรือว่าแม่บ้านน่ะ เจ้า เปิ้นใส่สีขาวได้อยู่ก่อเจ้า อ๋อ กลับมาใส่บ่ได้แล้วครับ ถ้าแต่งงานแล้วเนี่ย บ่ได้เนาะ คือผิดประเพณี บ่ได้ คือ เจ้า มันจะบ่งบอกชัดเจนว่า ถ้าคุณยังเป็นสาวเนี่ย คือสาวบริสุทธิ์นะ พูดง่ายๆ ใส่ชุดยาวสีขาวเนี่ย คุณป้อจายบ่ติบ่ต้องอย่างต่างๆ นะครับ อ๋อ เจ้า แต่ถ้าคุณพร้อมที่จะสละโสด คือก็ต้องใส่ซิ่น แล้วก็ใส่เสื้อ อ๋อ อย่างตี้เฮาหันเนี่ยครับ ครึ่งท่อนเนาะ เจ้า อาจ๋ารย์ อันนี้ เจ้า ก็จะ ถ้าสมมุติ คือคนกะเหรี่ยงนี่เปิ้นจะบ่งบอกถึงเอกลักษณ์ตัวตนชัดเจนนะฮะ อ๋อ เจ้า อาจ๋ารย์เจ้า ถ้าสมมุติ ครับ ว่าอย่างข้าเจ้าอี้เนาะ อย่างเพชรอะเจ้า คือเพชรบ่ได้เป๋นกะเหรี่ยง แต่ทีนี้ ครับ เพชรอยากใส่ชุดสีขาว มันสวยดีอะเจ้า เพชรสามารถใส่ได้ก่อเจ้า อันนี้โดยเฉพาะพี่น้องต่างชาติพันธุ์เนาะ นะครับ เจ้า ถ้าอยากได้เสื้อสีขาว อยากใส่ ถึงแต่งงานแล้วก็ยังใส่ได้ครับ เพราะว่า อ๋อ เฮาบ่ได้ร่วมพิธีในการแต่งงาน เจ้า ของประเพณีตี้เฮายึดถือและนับถือ เพราะถ้าเป็นบุคคลภายนอกที่ชอบใส่ เจ้า ชอบโดยความชอบ เปิ้นก็ใส่ได้เนาะ อย่าง ครับ ฝรั่งเปิ้นมาหันชุดสีขาวสวย คนกรุงเทพฯเปิ้นมาหันชุดสีขาวเนี่ยสวย เปิ้นสามารถซื้อใส่ได้เนาะ ซื้อใส่ได้ครับ ซื้อใส่ได้ครับ เจ้า แต่ยกเว้น อ๋อ ยกเว้นในคนในชุมชน ถ้าแต่งงานแล้วกลับมาใส่ไม่ได้ เพราะคุณทำพิธีความเชื่อแล้ว เจ้า เปิ้นฮ้องว่า อ๋อ สัญญา เจ้า สัญญาใจหรือความเชื่อของบรรพชนตี้เปิ้นหื้อมานะครับ เจ้า เฮา ครับ ต้องถือประเพณี เจ้า แต่ ครับ ถ้าเป๋นคนต่างถิ่น อันนั้นบ่เป๋นหยังเนาะ ครับ เจ้า แล้วในก๋านทำตรงเนี้ยเจ้า ผ้าทอกะเหรี่ยง ศูนย์เฮียนฮู้ อย่างพวกนี้เจ้า ในความเป๋นวิทยุของอาจ๋ารย์เนี่ย อาจ๋ารย์เอามาใจ๊ร่วมกั๋นจาใดเจ้า อ๋อ คือเรื่องของวิทยุเนี่ยครับ คืออาจ๋ารย์ก็พยายามถ่ายทอดองค์ความรู้เหล่านี้ครับ ผ่านสื่อวิทยุ เจ้า ให้เด็กรุ่นใหม่ ตะกี้อู้เถิงในเรื่องของก๋านรวมกลุ่ม เวลาเปิ้นแต่ก่อนไพคาแอ่วหากั๋นเนาะ เจ้า เดือนออก โอ้ ล้อมวงกั๋นอู้กั๋นเป๋นหมู่นะครับนะ แต่สมัยบ่าเดี่ยวนี้มันบ่มีแล้ว ฉะนั้น เจ้า อาจ๋ารย์ก็เลยว่า เอ๊ะ ถ้ามีสื่อวิทยุเนี่ยมันจะดี เฮาก็จะได้อู้เนาะ เอาเพลงเปิดโดย เจ้า เล่าเรื่องราวเก่าๆ เพลงใหม่ผสม เจ้า ผสานกั๋นไปอย่างประมาณเนี้ยครับ เจ้า เจ้า ในส่วนของวิทยุนี่อาจ๋ารย์ทำมากี่ปี๋แล้วเจ้า โอ้ เริ่มตั้งแต่วิทยุชุมชน ตั้งแต่เฮาผลักดันกั๋นมานะ จนถึง เจ้า ปัจจุบันเนี่ยครับ เจ้า โดนเยื่อมะนาวมาสองรอบแล้วครับ อ๋อ ประสบการณ์มีมาไม่น้อยกว่ากั๋นเนาะ ครับ แล้วมันเป๋นประโยชน์กับก๋านทำ งานหมู่นี้หื้อกับชุมชนของเฮาเนาะ ค่อนข้างจะมีประโยชน์ ครับ ในความกึ๊ดของอาจ๋ารย์ก็คืออาจ๋ารย์อยากหื้อมีสื่อวิทยุตรงนี้ต่อไปก่อเจ้า ใช่ครับ ถูกต้องครับ สื่อวิทยุมันมีความหมายสำหรับคนชนบท แล้วก็คนที่ เจ้า ยังฟังเนาะ แต่ว่า เจ้า ทั้งนี้ เฮาได้อู้ภาษาท้องถิ่นเฮา ใช่ ภาษาท้องถิ่น ภาษากะเหรี่ยง ภาษาชาติพันธุ์ต่างๆ เนี่ยนะครับ เจ้า เนาะ ผมคิดว่า เจ้า สถานีวิทยุ หรือว่าวิทยุเนี่ย มันควรคู่ที่จะอยู่กับชุมชนต่อไปอะฮะ เจ้า ตึงวันนี้เฮาจัดรายก๋านนี้ เฮาจัดรายก๋านภาษาหยังเจ้า อ๋อ คือมันจะมีผังรายการครับ 3 โมงถึง เจ้า 5 โมงเนี่ยจะเป็นภาษากะเหรี่ยง แต่ในช่วงของ อ๋อ รายการของผมเนี่ย เจ้า รายการของอาจารย์เนี่ย คือจะอู้ทั้งภาษากะเหรี่ยง ภาษากลาง ภาษาเมือง ผสมผสาน เจ้า สามภาษา เจ้า ครับ เจ้า ครับ อาจ๋ารย์เกยประสบปัญหาเรื่องของวิทยุมา แล้วในแหมด้านนึ่ง แหมด้านนึ่ง อาจ๋ารย์ได้รางวัลหยังจากก๋านทำวิทยุก่อเจ้า จะได้ก็ครับพี่ คือเฮาได้เจอปัญหาเรื่องของวิทยุเนาะ อ๋อ ชอกช้ำมา แต่ด้าน เฮาลองมามองในด้านดีๆ ตี้อาจ๋ารย์เกยได้จากวิทยุอย่างเงี้ยเจ้า คือปัญหาตี้เฮาเจอ เพราะว่าของผมเขาเนี่ยเป๋นวิทยุชุมชนแต๊ๆ เนาะ บ่มี เจ้า โฆษณาขายสินค้า เจ้า นะครับ แต่ผมทำงานโดยเหมือนผมทำศูนย์เรียนรู้ เพราะทุกคนเหมือน เจ้า ครอบครัว เหมือนสมาชิก ผู้ฟังทุกคนก็เหมือนปี้เหมือนน้อง ทำงานร่วมกั๋น เจ้า ฉะนั้น เจ้า ผมก็จะมีตู้บริจาคสถานี เจ้า แต่ละตี้ เจ้า แต่ละหมู่บ้าน 10 ตู้ เจ้า ตู้ละปันก็คือได้หมื่น ผมกึ๊ดว่าเอี้ยนะครับ โอ้ เจ้า ครับ ฉะนั้นผู้ประสานงานทุกคน คือแต่ละบ้าน แต่ละบ้านก็จะมีตู้วางไว้ วางไว้อะครับ อ๋อ เจ้า แล้วทุกคนก็เหมือนผู้ประสานงานของเฮา อ๋อ นะครับ เจ้า ฉะนั้นก็เดือนนึ่งก็โอเคครับ ก็อยู่ได้ถึงวันนี้ก็เพราะว่า คือเราสร้างความสามัคคี สร้างการมีส่วนร่วมที่ดี บ่มี เจ้า โฆษณาขายสินค้าประการใดครับ ครับ มันบ่ได้ทำเป๋นธุรกิจเลยนะเจ้าเนี่ย อันนี้คือแบบมันได้ทำเป๋นธุรกิจ ชุมชนจริงๆ ทำเพื่อชุมชนแต๊ๆ เลยนะ ใช่ ชุมชนแต๊ๆ เลยครับ เพราะว่าเฮาคือจะนี่ครับพี่ คือเฮาอยากหื้อ อย่างผมได้อู้ตั้งแต่นำเรียนตะกี้ว่า แต่ก่อนเนี่ยเฮาอู้กั๋น เฮามีแป๋งบ้านแป๋งช่องไปกั๋นเป๋นหมู่เป๋นจุงเนาะ จิตใจ๋เฮา เจ้า ช่วงหลังนี่มันก็ต่างคนก็ต่างห่างเหินกั๋นไปเนาะ ผมก็เลยมองว่าวิทยุเนี่ยมันสามารถ ถ้าเอาประเด็นดีๆ อะมาจ้วยกั๋นทำงาน มาจ้วยกั๋นดูแล เจ้า สร้างบ้านหลังนี้หื้อมันใหญ่ขึ้น เพื่อละอ่อนลูกหลานเราจะได้ต๋ามตวยเหมือนเฮาตวยคนเฒ่าคนแก่สมัยแต่ก่อนตี้ผมทำผ้าตอนี่แหละ อันนี้สิ่งตี้ผมคิดนะครับ เจ้า ครับ ฟังแล้ว เขา ก็ต้องมีในเรื่องเก่าๆ แล้วก็เรื่องใหม่ๆ เทคโนโลยีเอามาผสมผสานกั๋นเนาะ ใช่ ใน ครับ ท้องถิ่น ใช่ครับ เขาจะได้รู้เท่าทันไปกับโลกตวยเนาะเจ้า ครับ ก็มีละอ่อน มีคนในชุมชนมาจัดรายก๋าน ครับ เจ้า ต๋อนเนี้ยคือพยายามจะสื่อหื้อละอ่อนได้เข้าใจ๋ว่า วิถีเก่าวิถีใหม่ เราจะอยู่อย่างไรให้ยั่งยืน จะอยู่ด้วยกันยังไงให้มีความสุข เจ้า แต่ถ้า อาจ๋ารย์ สอนเปิ้นจะใด ถ้าเราข้ามแต่ความ คืออยู่ทั้งใหม่ก็บ่ได้นะฮะ อยู่ทั้งเก่าก็บ่ได้นะ เราต้องอยู่ด้วยกัน เจ้า อย่างมีความสุขทั้งเก่าและใหม่ เป็นสิ่งที่สำคัญ ณ ปัจจุบัน เพราะว่าสื่อบ่าเดี่ยวมันไปเวย บางคนเล่นเฟซบุ๊ก เจ้า บ่เป๋น หื้อลูกสมัครนะครับ พอสมัครแล้ว ใช่ ไปโฟกลุกโฟกอย่างต่างๆ พ.ร.บ. อย่างต่างๆ ก็บ่ฮู้อย่างต่างๆ มันบางทีมันก็มีข้อผิดพลาด วันนี้ เจ้า สิ่งเหล่านี้ผมก็เคยไปอู้สถานีหื้อกับผู้ฟังเนาะ ว่าบางครั้งเอง แต่เปิ้นก็บ่ผิด เพราะว่าสิ่งใหม่ อันนี้ผมในนามผมว่า พวกเปิ้นก็บ่ผิด ถ้าอู้ถึงกฎหมาย พ.ร.บ. เปิ้นบ่ผิด แต่ว่าถามว่าเขาผิดไหม เพราะเปิ้นตวยบ่ตานน่ะ บางคนบ่ฮู้หนังสือ ป.4 อ่ะ แม่นก่อฮะ แม่น ใช่ ใช่ เจ้า ครับ เจ้า ครับ ใช่ ใช่ นี่จะสังเกตหันว่าละอ่อนรุ่นใหม่ เยาวชนรุ่นใหม่เนี่ย เฮียนฮู้อย่างได้ไวขนาดเลยเจ้าอาจ๋ารย์ ถูกต้องครับ ถูกต้องครับ ก็เหมือนเฮาไปอบรมวันนั้นน่ะ ใช่ เก่งกว่ารุ่นเราเยอะ ปึ๊บ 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 อ๋อ นี่ โอ้โห ตวย คน ใช่ เป็นแยงแล้วแยงแหง ใช่ ใช่ เราเห็นแบบรุ่นใหม่นี่คือแบบ โอ้ ตะลึงเลย แล้วก็คอยแต่ยกมือถาม อาจารย์คะ อาจารย์คะ ละอ่อนไปบึ๊ด บึ๊ด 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 โอ้โห ครับ ครับ เนาะ เจ้า เวลาอาจ๋ารย์ได้ไปอบรม ได้ไปหยังมา เอ๊ะ อาจ๋ารย์ก็เอามาสอนคนในหมู่บ้าน จ๋นได้เป๋น จ๋นได้เป๋นอาจ๋ารย์ ได้เป๋นครูประจ๋ำหมู่บ้าน ครับ เพราะผม เจ้า แล้วอาจ๋ารย์ ผมเป๋นมาทุกอย่างแล้วฮะ เพราะว่า เจ้า แต่ผมยกเว้นก๋านบ้านก๋านเมืองผมเอา ผมอยากทำงานอิสระ อ๋อ นะครับ อสม เจ้า อาสาพัฒนาชุมชน เป๋นหมด นะครับ อาสาพัฒนาชุมชน อสม อย่างต่างๆ ตี้อาสาหมอดิน อย่างต่างๆ ตี้เปิ้นเป๋น ผมเป๋นมาหมดอะครับ เพราะว่าสมัยนั้น เพราะบ้านเฮายังบ่เจริญเตื้อเนาะ อาสาตี้จะไปเป๋นมันบ่มี ผมก็ต้องเข้าเป๋นอาสาทำงานทุกอย่าง เจ้า เถิงปัจจุบันก็ยังอาสาอยู่ครับ อาสาวิทยุดีเจ ป้อน้องว่าเฮามีความเป๋นจิตอาสาค่อนข้างสูงเจ้าอาจ๋ารย์ แล้วก็ความเป๋นจิตอาสาของหมู่เฮาเนี่ย เฮาเถิงได้มาอยู่ตรงนี้นะเจ้า เพื่อตี้จะถ่ายทอดองค์ความฮู้ตี้เฮามี แล้วก็เพื่อจะเป๋นกระบอกเสียงนะเจ้า หื้อกับปี้น้องประชาชนตี้เปิ้นขาดโอกาสในก๋านตี้จะติดต๋ามข่าวสารหรือเรื่องราวต่างๆ เนี่ย ต้นอ้อมองว่าคนตี้มาทำงานด้านสื่ออย่างหมู่เฮาเนี่ย ความเป๋นจิตอาสาเนี่ยมันสูงอยู่แล้วนะเจ้า แล้วในก๋านเนี้ย ในส่วนตั๋วของในนามของสื่อเองเนี่ย ต้นอ้อก็ยังอยากหื้อจะมีก๋านถ่ายทอดสู่ละอ่อนเยาวชนรุ่นหลังหื้อยังคงอยู่อะเจ้า หื้อวัฒนธรรมหรือว่าสื่อของความเป๋นต้นฉบับดั้งเดิมของเฮายังบ่สูญหายไปทั้งหมดเนาะ เนื่องจากว่าเฮาโดนโซเชียลเทคโนโลยีรุ่นใหม่เนี่ยมากลบนะเจ้า กลบแทบจะเหลือศูนย์ละ แต่มีเพียงแค่ส่วนน้อยเท่านั้นตี้จะซึมซับ นอกนั้นเหมือนน้องฟังๆ เนาะ คุณเพชรเนาะ ใช่ เหมือนน้อง เจ้า อันเนี้ยรุ่นใหม่นะเจ้า ตี้เฮาอยากหื้อเปิ้นยังอยู่แหม เปิ้นจะสามารถถ่ายทอดเรื่องวิทยุของเฮาได้ในอนาคตอะ ทั้งเนี้ย ต้นอ้ออยากจะถามอาจ๋ารย์ว่า อาจ๋ารย์มีประเภทนี้ไหม แบบว่าเอาละอ่อนเข้ามานั่งสอนตี้สถานี แล้วก็เป๋นดีเจน้อย เป๋นนักจัดรายการอะ อย่างเงี้ยเจ้า ขึ้น มีแล้วครับ มี มีครับ เพราะว่าปัจจุบันนี้มันหลีกเลี่ยงไม่ได้ครับ เราต้องอาศัยคนรุ่นใหม่ ต้องอาศัยเยาวชนคนรุ่นใหม่มาดูในเรื่องของเทคโนโลยี ในเรื่องของเทคนิค ในเรื่องของการ ยุคสมัยใหม่อะ ไม่ว่าสื่อต่างๆ เนาะ แต่ก่อนเฮายังบ่ฮู้เลยว่าติ๊กต็อก เฮายังบ่ฮู้เลยไลน์เนาะ ยังบ่ฮู้เลย เจ้า อะหยังก็อินสตาแกรม ไอจี คือเฮาต้องไปเฮียนกั๋นละอ่อนอะทุกวันเนี่ย ฉะนั้น เจ้า ละอ่อนต้องมีบทบาทเข้ามามีส่วนร่วมอยู่เป็นอย่างมาก ในการทำสื่อ ฉะนั้นแต่ก่อนเนี่ยเฮาเฮียนกับครูอายุ 50 สมัยเฮาเป๋นละอ่อน แต่ตอนเนี้ยเฮาต้องเฮียนกับละอ่อนอายุ 20 ปลาย 30 เจ้า แม่น ๆ ครับ เดี๋ยวเปิ้นใจ๊เครื่องโทรศัพท์ เปิ้นใจ๊โน้ตบุ๊กอะหยังเฮียนหนังสือกั๋นเนาะ ครับ เอา ชอล์กกระดานดำนี้แทบจะบ่มีแล้วอะเนาะ แม่น เอาเข้า ปี้แม่น ละอ่อนยุคใหม่ หลายปี๋มานี้เปิ้นก็มีหยังก็แท็บเล็ต มีหยังอะหยังหมู่นี้ มาใจ๊แตนเนาะ สมุดหนังสือ แทบจะบ่สะพายกระเป๋ากั๋นละก้า ครับ ครับ อาจ๋ารย์เจ้า ขอหน้อยนึ่ง อาจ๋ารย์อยู่ดอยเต่า และอาจ๋ารย์ก็ทำวิทยุตวย คือข้าเจ้า ต๋อนเป๋นละอ่อนอะ ข้าเจ้าชอบมาก ชอบอะเจ้า ชอบนกแลก็คือนกแก้ว เนี่ย ดอยเต่า บ้านเฮากั๋นด้าน อาจ๋ารย์อู้เรื่องของนกแลหื้อฟังก่อนลอเจ้า อ๋อ เรื่องของนกแลนี่ ถ้าจะอู้เถิงประวัติของนกแลเนี่ย จริงๆ แล้วละอ่อนดอยเต่าแต๊ก็บ่ใจ้มีอะครับ จะมีละอ่อนจอมตอง ละอ่อนแถวนั้น ต๋อนนั้นอาจ๋ารย์สมเกียรติเนาะ ตี้เปิ้นทำไอ้หนุ่มดอยเต่า ต๋อนนั้นถ้าทุกคนจ๋ำได้ว่า เพลงหนุ่มดอยเต่าเนี่ย โดยท่านอาจ๋ารย์เทพธารา ปัญญามานะ ท่านแต่ง ท่านร้องมาก่อนนะครับ ท่านก็เลยมอบหื้อกับวงนกแล ท่านอาจ๋ารย์สมเกียรติเนาะ แล้วก็รวบรวมละอ่อนนะฮะ ได้ทำนกแลขึ้นมา ก็เลยมีจื้อเสียง หนุ่มดอยเต่า ก็เลยได้จื้อเสียงของดอยเต่า ก็ได้กับนกแล อะหยังประมาณเนี้ยครับ จริงๆ แล้วเด็กละอ่อนนกแลนี่ ก็บ่ใจ้คนพื้นดอย อำเภอดอยเต่าบ้านเฮา อ๋อ มีคนเนี้ยครับ หนุ่มดอยเต่า มีอาจ๋ารย์จันทร์คำ นี่คือตั๋วจริงเสียงจริง นี่คือหนุ่มดอยเต่าเจ้า ครับ ครับ เล่าเรื่องของดอยเต่าต่อเลย ดอยเต่าต๋อนนี้เป๋นใดพ่องเจ้า ดอยเต่าต๋อนนี้ตะกี้ก็มีลมมีฝนมากับไฟดับอยู่เนาะ เจ้า มันเป๋นเรื่องปกติครับ คือดอยเต่าต๋อนนี้มันก็มีก๋านพัฒนา แล้วก็ถามว่าต๋อนนี้เนี่ย จากยุคก่อนกับบ่าเดี่ยวเนี่ยฮะ ผมก็สังเกตเห็นว่าละอ่อนตี้รุ่นใหม่น่ะ ปิ๊กมาพัฒนาบ้านตั๋วเก่าเยอะ ปิ๊กมามีร้านค้าเนาะ มีกิจก๋านของตั๋วเก่านะฮะ เพ ราะว่าดอยเต่าเนี่ยมันเป๋นตี้ แต่ก่อนเปิ้นยังเปียงว่าทุรกันดาร ถนนสีแดงนะฮะ สมัยผม เจ้า ยังเป๋นละอ่อนเนาะ ต๋อนนั้น เจ้า มันก็ได้ผลกระทบจากตี้เปิ้นกั้นเขื่อนภูมิพล ต้องอพยพหนีบ้านกระเจิดกระเจิงอย่างต่าง กว่าจะสร้างชีวิตใหม่ กว่าจะสร้างตั๋วต๋นใหม่ มันก็ใจ๊เวลาพอสมควรเนาะ แต่ ณ ปัจจุบันเนี่ยผมคิดว่า ดอยเต่าคือดอยเต่า ดอยเต่าคือมีคนตี้มีน้ำใจ๋ตี้ดีครับ ในฐานะตี้ผมอยู่ในตรงนี้นะครับ ทุกคนอยู่กั๋นเหมือนปี้เหมือนน้อง เห็นแล้วว่าอ้ายเปิ้นน่าฮักมากเจ้า ครับ แล้วแหล่งท่องเที่ยวตี้ดอยเต่าอะเนาะ ต้นอ้อจ๋ำได้ว่าเมื่อ 20 กว่าปี๋ตี้แล้ว ว่าบ่อยากอู้เลยเนาะ เพราะว่ามันเหมือนไอคอน ครับ ใจ้ เกยนะ เพชรก็เกยว่าเปิ้นมีแพ มีอย่างเงี้ยเนาะ ล่อง ครับ ล่องเรือดอยเต่าไปภูมิพลในอย่างเงี้ยเจ้า มีอยู่ก่อเจ้า ครับ ต๋อนเนี้ยยุคสมัยมันเปลี่ยนอีกปี้ เพราะว่าแต่ก่อนเนี่ย เปิ้นฮ้องว่าธรรมชาติมันคงที่ ต๋อนเนี้ย เจ้า ธรรมชาติมันเปลี่ยนแปลง มันวิกฤตเนาะ มันบ่ใจ้เหมือนแต่ก่อน อ๋อ นะ ก็เหมือนคนแต่ก่อนอะ บ้านผมเนี่ยใส่ชุดกะเหรี่ยงได้หมดเลย ถ้าจะมาใส่ เจ้า บ่าเดี่ยวคนบ่ชินแต๊ๆ ใส่บ่ได้ มันฮ้อน ฉะนั้น ฮ้อน น้ำมันก็เปลี่ยนไปต๋ามระบบนิเวศ เราต๋ามระบบของก๋านเปลี่ยนแปลงนะฮะ เจ้า ฝนบ่ตกบ่ฤดูกาลเนาะ น้ำ เจ้า เวลามา มาขนาด แล้วเก็บน้ำบ่อยู่นะครับ อ๋อ ปี๋นี้ ปี๋ตี้ผ่านมานี่น้ำเต๋มเลยครับ แปลอยครับ แต่บ่าเดี่ยวบ่มีแล้วครับ แห้งแกรกๆ อ้าว ครับ มัน อ๋อ น้ำไปเวยขนาดนั้นเลยเนาะ ไปเวยครับ บ่ใจ้เหมือนแต่ก่อนครับ บ่มีตี้เก็บ แต่ก่อนนี่ มันจะอยู่ได้ 4-5 ปี๋ อยู่ได้คงที่ อ๋อ เจ้า แต่บ่าเดี่ยวนี้มันจะบ่คงที่แล้วเนาะ เพราะว่ามันอยู่ตี้ภูมิอากาศและฝนฟ้า เจ้า แล้วก็ อ๋อ ความ ผมคิดว่าความชุ่มชื้นหรือหลายๆ อย่างนะ ปัจจัยหลายอย่างครับ เจ้า เจ้า ครับ เสียดายเนาะ แหล่งท่องเที่ยว เสียดาย ขอวกไปในเรื่องของผ้าทอแหมหน้อยละเจ้า ตึงวันนี้เฮายังทอยังทำอยู่มั้ยก่อเจ้า โอ้ ต๋อนนี้ทำทุกวันครับ พอดีว่า ก็คือเฮามีตลาด ตลาดฮับซื้อ ตลาดของเฮานี่มี ครับ จากกรุงเทพฯ มีจากต่างประเทศอย่างอี้พ่องก่อเจ้า มีครับ อ๋อ ทางต่างประเทศนี่ เจ้า จะมี 2 ปี๋ตี้ผ่านมา 3 ปี๋ตี้ผ่านมาบ่ได้ส่ง จริงๆ แล้วส่งอเมริกานะครับ โอ้ เจ้า ครับ เปิ้นสั่งเป๋นแบบใดอะเจ้า เสื้อสำเร็จรูป กางเกง หรือว่าผ้า อ๋อ ผ้าอะหยังจะ อย่างใดเจ้า ต่างประเทศนี่ส่วนใหญ่จะเป๋นของตกแต่งบ้านครับ เป๋นหมอน เป๋นหยังพวกเนี้ยครับ เป๋น อ๋อ สินค้าโต๊ะ หรือว่าการตกแต่ง อ๋อ เฮามีผลิตภัณฑ์เยอะมาก ครับ มีเยอะ มีเยอะ มีผลิตภัณฑ์เยอะ ครับ เจ้า อ๋อ ต้องแนวแฮนด์เมดเนาะ งาน อ๋อ ก็มี งานฝีมือ งานมือครับ ครับ อ๋อ แฮนด์เมด อันนี้คือเป๋นผลงานของเฮากั๋นหมดเลยก่อเจ้า ตี้ดอยเต่า อันนี้ฝีมือของชุมชนหมดเลยครับ โดยเฉพาะเยาวชนเนี่ย ก็จะออกแบบอย่างตี้ใหม่ๆ คือเฮาจะต้อง อย่างตี้นำเรียนตะกี้ว่า คนยุคเก่ายุคใหม่จะอยู่ตวยกั๋นจะได้หื้อมีความสุข แต่สิ่งเก่าๆ ตี้บรรพชนหื้อมา เฮาก็บ่ละ เพราะว่ามีพิพิธภัณฑ์ในชุมชน ในศูนย์เรียนรู้ ฉะนั้นในก๋านเปลี่ยนถ่ายเนี่ย เด็กรุ่นใหม่มันก็ต้องอยากใส่อยากลองนะครับ มันก็ต้องพัฒนาอย่างตี้ใหม่ๆ มาสวมมาใส่ เจ้า ครับ ถ้าเฮาจะทำอย่างกะเหรี่ยงแต่ก่อน มันก็จะเป๋นผ้ากะเหรี่ยงแต่ติ๊ก ฉะนั้นละอ่อนก็ว่าสวมมาใส่ ฉะนั้นก๋านตลาดหรือว่า เจ้า ก๋านจำหน่ายมันก็จะบ่มี ขายบ่ได้เนาะ อ๋อ พูดง่ายๆ เจ้า ครับ เพราะมันแบบเดิมเนาะ ครับ มีหน่วยงานหยังเข้ามาหื้อความจ้วยเหลือหรือว่าหยังก่อเจ้า ประสานหยังใดๆ อ๋อ สวย มีหน่วยงานหื้อความจ้วยเหลือ ครับผม ครับ ใช่ คือเฮาทำงานสัมพันธ์ครับ ทำงานกับทุกหน่วยงาน เจ้า โดยเฉพาะอำเภอดอยเต่าเนี่ย เจ้า ตั้งแต่ปกครอง ตั้งแต่หน่วยงานราชการทุกภาคส่วนเนี่ย เฮาจะทำงานร่วมกั๋น เป๋นเหมือนครอบครัวตี้ผมว่านะฮะ ผม เจ้า เข้าได้กับทุกองค์กรและหน่วยงาน หน่วยงานภายนอกก็มี ประเดี๋ยวเนี้ย อย่างบ้านผมเนี่ยก็ได้รับเป๋นหมู่บ้านทำมาค้าขายของ เจ้า กรมการค้าภายในกระทรวงพาณิชย์ นะครับ แล้วเป๋นหมู่บ้านศิลปะหัตถกรรมไทยของศูนย์ศิลปาชีพระหว่างประเทศนะครับ เจ้า ครับ มีกี่หมู่บ้านเจ้า ตี้ทำอยู่เจ้า ว่าอะไรก็ครับ มีตี้ดอยเต่าเฮานี้มีกี่หมู่บ้านเจ้าตี้ทำอยู่ อ๋อ หรือว่าทำทุกตำบลเลย เครือข่ายของอาจารย์นี่ประมาณห้าหกหมู่บ้านครับ อยู่ในตำบลเดียวกั๋นหรือว่าแยก เอา เจ้า คนละตำบล คนละตำบลครับ อ๋อ อันก็คือกระจายไปได้ทั่วอำเภอ ดอยเต่า ครับ ดอยเต่า เพราะว่าเฮามีกี่ต๋ำบล เพราะว่า เจ้า ดอยเต่านี่ยังมีพื้นที่สูงที่ สศช. ที่ครู กศน. หรือว่า สศช. แม่ฟ้าหลวงยังมีอยู่แหมห้าหกหมู่บ้านที่ขึ้นไปข้างบนติดอมก๋อย ติดจังหวัดตากนะครับ อ๋อ อันนี้อยู่พื้นที่สูงเลยครับ เป๋นพื้นที่ดอยสูง เหมือนสูงแบบ อ๋อ ตางแบบ คือทรหดเลยครับ ขึ้นไปแอ่ว อย่างตี้ใผชอบแบบกันดารอย่างอี้ยังได้อยู่ ยังมีหื้อสัมผัสเนาะ อากาศก็น่าจะดีเนาะ ถ้าบนดอยสูงๆ อั้นเนาะ มาเลย มาเลย ยินดี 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 ขอไปแอ่วตี้อันผ้าทอก่อน เพราะดอยสูงนี่ ครับ ได้ ตางแม่ฮ่องสอนไปบ่อยเจ้า แต่ว่าก็หาไปมา เออ ต้องมาดอยเต่าพ่อง ต้องมาดอยเต่า ดอยเต่านี่ก็คือเหมือนตี้ดีเจต้นอ้อว่าตะกี้อะเจ้าอาจ๋ารย์ คือเวลา ครับ ไปดอยเต่าอะ เฮาก็จะนึกถึงไง เฮาก็จะนึกถึงแพน้ำปิง มันก็เจ้า แม่น แม่นครับ แม่นครับ ก็จะนึกถึงน้ำเนี่ยเจ้า แบบ ครับ ไปดอยเต่า จื้อเปิ้นก็บอกเนาะว่าดอยเต่า แต่ว่าเฮาบ่ค่อยกึ๊ดถึงดอย เฮาจะกึ๊ดถึงน้ำ เจ้า แต่วันนี้เจ้าก็กึ๊ดถึงผ้าทอ แบบอยากไปดู อยากไปเห็น ยิ่งเห็นภาพตะกี้เนาะ ยิ่งน่าสนใจอะเจ้า คือเฮา อ๋อ เฮาไปเนี่ย เจ้า ครับ พอดีว่าตอนนี้ผมมี ซึ่งผมทำมาตั้งแต่ปี พ.ศ. 2537 เนาะ ทำผ้าทอเนี่ยนะครับ เกือบ 20 ปี๋แล้วเนาะ ครับ 10 กว่า มาถึงปัจจุบัน เจ้า 65 เนาะ ผมก็มีทายาทหรือว่ามีลูกสาว ลูกสาวก็เฮียนจบออกแบบผลิตภัณฑ์จากราชมงคลล้านนา นะฮะ เฮียนสิ่งทอนะฮะ ตอนนี้ก็ ลูกสาวก็ได้สานต่อไปในเรื่องของการตลาด ผมก็ต้องดูแลศูนย์เรียนรู้ สอนละอ่อน แล้วก็องค์กรหน่วยงานหรือว่ากลุ่มอาชีพที่มาดูงาน แล้วรวมไปถึงการทำย้อมสีประมาณนี้ที่ทุกวันเนี่ยนะฮะ แต่ก่อนนี้การตลาดก็อยู่ตี้เฮา ย้อมฝ้ายก็อยู่ตี้เฮา ไปเอาเปลือกไม้ใบไม้ก็อยู่ตี้เฮา แต่โชคดีครับ ลูกสาวได้มาสานต่อ ต่อยอด ก็คือแบบเป๋นอุตสาหกรรมครอบครัว ครับ เจ้า เออ ครับ ยินดีตวย ลูกสาวมาสานต่อ 35 ปี๋เนาะ ทำมา อาจ๋ารย์แบบ เปิ้นได้เป๋นอาจ๋ารย์ อะหยังก็ภูมิปัญญาตวยอะเนาะ เจ้า ทอดมรดกไว้เรียบร้อยแล้ว บ่ต้องกั๋วแล้วนะ เจ้า เดี๋ยวเฮาผ่านดอยเต่า เฮาต้องไปลากพอลากกอยแล้ว ดีเจต้นอ้อเนาะ จะไปเฮียนพ่อง จะไปเฮียนพ่อง แล้ว ยินดีครับ อย่างก๋านทอ เปิ้นใจ๊ก๋านทอมือ หรือว่าแบบตี้มันเป๋นเครื่องทอใหญ่เจ้า ยังทอกี่เอว กี่เอวครับปี้ ตี้มัดกับเอว อ๋อ กี่เอว ตี้แบบ เอาอะหยังก็เท้าเหยียดแล้วก็อี้มันก็จะ ใช่ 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 เอาปานตี้ อันนี้คือถ้ายกตัวอย่างมาเป็นเอกลักษณ์ แล้วก็เฮาอนุรักษ์ไว้โดย แต่ถ้าเฮาเอาเทคโนโลยีใหม่ๆ มา สิ่งเหล่านี้ของบรรพชนบรรพบุรุษมันก็จะหายไปหมด ฉะนั้นเราจะยกมันขึ้นมาจะได้หื้อคนได้รู้จัก และคนได้ฮัก เออ กว่าอย่าง อ๋อ แฮนด์เมดแต๊ๆ เลยอะเนาะ ไอ้ตี้เป๋นโครง เป๋นโครงหั้นบ่มีเนาะ อ๋อ ถ้าเป๋นกี่กระตุกนี่เป๋นปี้น้องคนเมืองครับ กี่กระตุก อ๋อ คนเมืองเฮา แต่ถ้ากี่เอวนี่จะเป๋นปี้น้องชนเผ่ากะเหรี่ยง เจ้า แต่ตี้เป๋นกี่กระตุกตี้ดอยเต่าก็มี มีก่อเจ้า มีครับ มีผ้าสิ้นน้ำท่วมครับ ดอยเต่านี่ก็ขึ้นจื้อเหมือนกั๋นครับ ผ้าสิ้นตี๋นจกน้ำท่วม เจ้า อ๋อ ผ้าสิ้นตี๋นจกน้ำท่วมตี้ดอยเต่าทำ เจ้า ว่าน้ำท่วมอะเจ้า พอจะ เมื่อก่อนนั้น พอจะเล่าเรื่องราวได้น้อยๆ เนาะ เพราะว่าบ่อยากจะไปอย่างนั้น เพราะว่ามันก็จะมีน้องๆ ตี้เฮากำลังผลักดันกั๋นขึ้นมา คือดอยเต่าเนี่ยตี้เฮาพอฮู้จักผ้าเนี่ย คือมีผ้ากะเหรี่ยง และผ้าสิ้นตี๋นจกน้ำท่วม เฮาพยายามจัดงาน พยายามโปรโมท พยายามประชาสัมพันธ์ เมื่อก่อนนี้คนแทบจะบ่ฮู้จักผ้าสิ้นน้ำท่วม อย่างถึงจื้อผ้าสิ้นน้ำท่วม เพราะผ้าสิ้นน้ำท่วมเนี่ย แต่ก่อนเนี่ยคือเหมือนกับว่าคนตอบ่แล้วนะ หนีน้ำท่วม เก็บฟืนกั๋นอะหยังประมาณเนี่ยฮะ อ๋อ ครับ น้ำเขื่อนขึ้นมา เข้าท่าเนาะ ก็ซ้ำแบบไข เออ เจ้า ก็เป๋นประวัติศาสตร์ เออ เจ้า ครับ ครับ เป๋นสัญลักษณ์ของดอยเต่าตี้เดียวเลย เจ้าเนาะ ครับ ครับ อยากเห็น จริงๆ มีภาพก่อเจ้า ครับ ปอมีภาพตั๋วอย่าง มันผ้าสิ้นน้ำท่วมเหมือน อ๋อ ผ้าสิ้นน้ำท่วมนี่ต้องเข้าไปดูตี้เฟซบุ๊กหรือว่าเพจนะครับ ของน้องๆ เขาฮะ เดี๋ยวก็ส่งทีหลังก็ได้ครับ อ๋อ ได้เจ้า เจ้า ครับ ครับ เจ้า ครับ ยินดีเจ้า เจ้า แล้วลายผ้า ลายผ้ากะเหรี่ยงเนี่ย ต้านอ้อถามกำ คือเฮาไปตี้ไหน เฮามักจะหันผ้าทอ ผ้าทอนักขนาดนี้นะเจ้า จ๋นเฮาแยกบ่ออกว่าอันไหนผ้าทอกะเหรี่ยง ผ้าทอม้ง ผ้าทอแม้ว อันไหนบ้าง แต่ว่าเนี่ย คือมันมีก๋านประยุกต์เจ้าอาจ๋ารย์ เรื่องของเรื่อง ตี้ปายเนี่ยก็มีปี้น้องชนเผ่ากะเหรี่ยงก็นักเหมือนกั๋นนะ ครับ มีนักนะเจ้า ตี้ต้านอ้อนุ่งเนี่ย ต้านอ้อก็บ่ฮู้เหมือนกั๋นว่า เปิ้นบอกว่าเป๋นผ้าทอกะเหรี่ยงนี่เนาะ แล้วมันกะเหรี่ยงเผ่าไหน มันสีชมพูเนาะ เจ้า ใจ้ คือกะเหรี่ยง เจ้าก็เนี่ย เสื้อกะเหรี่ยง เจ้า คือบ่ฮู้ว่าใจ้กะเหรี่ยงไหนอะเจ้า อ๋อ ครับ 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 คือเรื่องราวตรงนี้มันมีกะเหรี่ยงชนเผ่าใหญ่ๆ ตี้เฮาเกยได้ยินคือกะเหรี่ยงปากะยอ เจ้า เจ้า ตี้เฮาเกยฮู้จักปากะยอนะฮะ เจ้า คือกะเหรี่ยงนั้นแหละ ก็เป๋นปี้น้องตวยกั๋น ซึ่ง เจ้า อย่างกะเหรี่ยงของผมเขาเนี่ย เขาฮ้องโพลง กะเหรี่ยงโพลง หรือเขียนเป๋นภาษาไทยบอกว่ากะเหรี่ยงโป อ๋อ เปิ้นจะมีกะเหรี่ยงโป กะเหรี่ยงสะกอเนาะ ใช่ ใช่ครับปี้ ใช่ปี้ ใช่ เจ้า ใช่ครับ ฉะนั้นภาษากับสื่อสารกับคนละแบบเหมือนกันนะครับ อย่างผมนี่กิ๋นข้าว เจ้า อังมี แต่ของเขา ของปี้น้องกะเหรี่ยงปากะยอนี่ออมี ออมี อ๋อ ออมี อ๋อ คือต่างกั๋น แต่ก็ใก้เคียง ครับ แล้วเขาพลึเอีย เจ้าจะพลึเอีย ตะบลื้อนี่คือว่า ขอบคุณเนี่ยฮะ อ๋อ ตะบลื้อคือขอบคุณ แต่ของผมเขานี่จะใช้ภาษาเดียว กำเดียวเลยครับ เจ้า ขอบคุณหรือว่าอยู่ดีมีสุข คำเดียวกั๋น โอเมาช่องผ่า โอเมาช่องผ่า เจ้าอู้ถูกปะเจ้า โอเมาช่องผ่า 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 โอเมาช่องผ่าครับ ขอบคุณและยินดีอย่างเอี้ยมันก็เจ้า ครับ มันจะแปลความหมายได้ อยู่ดีมีสุขนะ ขอบคุณเนอะ ยินดีจังนัก มันจะอยู่ในภาษากำเดียวกั๋นทั้งหมดนะครับ ครับ แต่ถ้าเป๋นปี้น้องปากะยอเฮานี่ เปิ้นจะบอกว่าตะบลื้อ ใช่ น้องเกยได้ยิน ครับ ตะพึ ตะพึ โอเมาช่องผ่า อันนี้อู้ยาก ครับ มันอู้ยากอยู่นะ โอเมาช่องผ่า เนาะ ใส่เสื้อกะเหรี่ยง ต้องหัดอู้ จริงๆ วันนี้ผมก็มีงานนะครับ เจ้า เป๋นงานหยังเจ้า ซึ่งที่ศูนย์เรียนรู้นี่มีตลาดนัดชุมชน เจ้า ที่เอาป้อกาดแม่กาดมาขายของกั๋น เพราะว่าเฮาหยุดจากโควิดไปได้ โอ้ อ๋อ เมินเนาะ เจ้า ครับ เมินสอง เปิ้นมา จะ 3 ปี๋แล้วเจ้า 3 ปี๋ แล้วก็หามาเปิดได้สามนัดเนี่ยฮะ วันนี้ก็เอาน้องแอปอเน็ตไอดอล อันเนี้ยก่ะเจ้า ของกะเหรี่ยง อ๋อ น้องแอปอเนี่ยฮะ เป๋นเน็ตไอดอล เจ้า ของกะเหรี่ยง แล้วก็เอา โอ้ ไอ้ยอดชัยปีเตอร์ ไอ้หนุ่มอมก๋อย อื้อหือ เจ้า คือเฮาก็ต้องดึงหลายๆ อย่าง เอาเยาวชนมามีส่วนร่วม เจ้า ตี้เฮาเป๋นชนเผ่าเดียวกั๋นนี่เนาะ ครับ เจ้า ครับ ครับ เป๋นศิลปินตี้ดังขึ้นมา อาจ๋ารย์เจ้า มี ครับ FC เปิ้นว่า FC จากฮาวาย สหรัฐอเมริกา และฉันแชร์เฟซบุ๊กของคุณสด ติดตามการทำงาน เอ๊ะ FC เฮาหรือว่า FC อันอาจ๋ารย์ ติดตามการทำงานที่ยอดเยี่ยม บ่แน่ใจ๋ว่าเป๋น FC อาจ๋ารย์หรือว่า FC ตางเจียงใหม่มหานครนะเจ้า ครับ จากฮาวาย สหรัฐอเมริกาปู๊นน่ะ อ๋อ เจ้า อ๋อ เนาะ เจ้า อันนี้ ครับ เฮาต้องขอบคุณเจ้านักเนาะ เปิ้นยังติดต๋ามเฮา เอ๊ะ ฮาวาย จริงๆ สหรัฐอเมริกา สหรัฐอเมริกา แต่บ่แน่ใจ๋เนาะ จริงๆ แล้วผมก็มี เจ้า ก็มี จริงๆ แล้วผมเนี่ยมีเพื่อนตี้เป๋นญี่ปุ่นเยอะ แต่ผมอู้ญี่ปุ่นบ่ได้นะ แต่พอ เจ้า พอจะอู้ได้ โอไฮโยโกซามะ โกซามะ โกนิจิวา อาริกาโตะ ซาโยนาระ ตลก เฮาก็ต้องอู้ไทย ม่วนอยู่ เฮาบ่ได้หัดอู้เนาะ เฮาบ่หัดอู้ตวยเฮา ซาโยนาระ ครับ อาริกาโตะ แล้วเนาะ น้องก็ได้แต่เอี้ยเจ้า ครับ มันม่วน มันม่วน มันอย่างน้อยมันก็มีความสุขทางใจ๋เนาะ แลกเปลี่ยนภาษากั๋นเนี่ยเนาะ คือ ครับ เถิงเฮาอู้ได้น้อย แต่ว่าเฮาก็ได้ใจ๊ภาษากายหื้อกั๋นเนาะ ยิ้ม ใช่ ยิ้มหื้อกั๋น ครับ เจ้า ก็เดี๋ยว ครับ ก็ตึงกลมกลืนกั๋น ไทยต่างประเทศ คนไทยเก่งอยู่แล้วเจ้า เจ้า ต๋อนนี้ ครับ คือออเดอร์ของเฮาประเทศหยังพ่องเจ้า อ๋อ จริงแล้วมีทั้ง ผม ถ้ามันบ่ใจ้โควิดเนี่ย คือญี่ปุ่นนี่ได้ส่งตลอดเนาะ ช่วงหลังมานี่ก็มี เจ้า อเมริกานะครับ ตี้บ้านนี่ก็มีตั้งแต่ไต้หวัน ญี่ปุ่น เจ้า มาแอ่วนะครับ ฝรั่ง เจ้า มากั๋น โอ้ ทั่วสารทิศเหมือนกั๋นนะฮะ ครับ มันก็มี เจ้า ออเดอร์อยู่เรื่อยๆ นะครับ เจ้า อาจจะด้วยความเปลี่ยนแปลงของผลิตภัณฑ์ ก๋านสวมใส่ได้สะดวกขึ้น แล้ววัยรุ่นหนุ่มสาว เจ้า สามารถใส่ได้นะฮะ ใช่ คือเมื่อก่อนเฮาจะแบบผ้าจะแข็งๆ เนาะ บ่าเดี่ยวเนี่ยผ้าจะนุ่มๆ เอ้ยเจ้า ใส่ก็ม่วนนุ่มเจ้า ครับ เจ้า ตี้ตะกี้นี้ ครับผม ดีเจต้นอ้อเจ้า เออ ต้นอ้อมีประเด็นอยู่น้อยนึ่งตี้อยากจะถามนะเจ้า พอดี ครับ ปี้น้องยอตี้ปายเนี่ย เปิ้นมีก๋านเอาผ้าใยกัญชงมาแป๋งผ้าทอกะเหรี่ยง แล้วมูลค่าส่งออกต่างประเทศได้เหมือนกั๋นนะเจ้า อันนี้ในส่วนของอาจ๋ารย์เนี่ย หมู่บ้านเนี่ย ต้นอ้อเหมือนกับว่าใจ๊ผ้าฝ้ายดั้งเดิมอยู่ หรือว่ามีก๋านนำใยกัญชงอะหยัง หรือว่าสิ่งอย่างอื่นๆ เนี่ยเจ้า เอามาทำก่อเจ้า อ๋อ คือในหมู่บ้านเนี่ยครับ คืออู้ง่ายๆ ว่า เฮาซื้อฝ้ายจากตลาดมาย้อม แต่ ณ ปัจจุบันเนี่ย เจ้า คือตลาดมันไปไก๋ละ อู้ง่ายๆ ตลาดมันไปไก๋ละ ฉะนั้น เจ้า ฝ้ายตี้เฮาผลิตมันบ่ปอครับ ฉะนั้นตี้เกิดศูนย์เรียนรู้เนี่ย เฮาก็มีแนวคิดว่า เอ้ย ทำไมล้านนาคนเหนือเฮาอะ ผลิตแต่ผ้า ผลิตแต่ผ้า ทำไมไม่มีคนปลูกฝ้าย ทำไมบ่มีคนปั่นฝ้าย อิดฝ้าย เออ แล้วบ่มีโรงเรียนไหนเลยกาตี้ต้องสอนละอ่อนปั่นฝ้าย อิดฝ้าย นะครับ เจ้า ก็เลยจุดประกายหื้ออาจ๋ารย์ต้องสร้างศูนย์เรียนรู้ทุกวันเนี่ย ต้องปลูกฝ้าย ต้องสอนละอ่อนปั่นฝ้าย อิดฝ้าย นะครับ ถึงวันเนี้ยฮะ ทุกวันนี้ในห้องพิพิธภัณฑ์มีทั้งขบวน ในศูนย์เรียนรู้มีขบวนการปั่นฝ้าย อิดฝ้าย ย้อมสีธรรมชาติทุกกระบวนการ ตั้งแต่ปลูก แต่ถามว่าฝ้ายตี้ปลูกนี้พอไหม คงไม่พอหรอก เพราะว่าเรา เจ้า ตวยหลังตลาด เจ้า แต่ว่าเราต้องควรอนุรักษ์รักษาไว้ เจ้า เพราะว่าคนล้านนาคนเมืองเหนือเฮาเนี่ยเนาะ ฝ้ายดิบ หรือว่าฝ้ายตี้เฮาปั่นเองปลูกเองมาจากธรรมชาติ ทุกเส้นใยมันมีคุณค่าทางจิตวิญญาณ เจ้า นะครับ เจ้า เฮาขาดฝ้ายดิบบ่ได้นะฮะ เจ้า ฝ้ายดิบจะเป๋นสิ่งตี้ขลัง และสิ่งตี้ชุ่มเย็นกับตั๋วของเฮา เวลาเฮาผูกข้อมือ เวลามีงานศพ เจ้า งานสร้าง งานประเพณี งานวัด งานวา ครับ เจ้า อันนี้มันเป๋นสิ่งตี้สำคัญมาก เหมือนกับเฮาสร้างบ้านจะต้องมีเสาหลักเอ้ยเนาะ ฮะ เหมือนเฮาสร้างบ้านเนี่ย เฮาต้องมีเสาเอก ครับ มันก็จะเปรียบ แม่นครับ เหมือนเนาะ ถ้าจะทอผ้าชิ้นหนึ่ง เฮาจะต้องมีเส้นด้าย ครับ อะหยังก็ตี้อาจ๋ารย์ว่า ครับ เจ้า ครับ ครับ ครับผม ผมกลัวแบตผมจะหมดแล้ววันนี้ ต้น แบต ต้นเอาแบตจะหมดละ ก็จะหมดเวลาแล้วต้องอาจ๋ารย์ เออ ก็นั่นแหละครับ ว่าแบตจะหมด เวลา ติดต๋ามได้ครับ ติดต๋ามได้ครับ เจ้า ไปดูตี้รายการทุ่งแสงตะวันครับ บ้านลายแก้วจะมีก๋านปลูกฝ้าย เจ้า จะมีก๋านอธิบายชัดเจนเลย เจ้า ฝากได้ ฝากได้เนาะ หื้ออาจ๋ารย์แบบ ลา ฝากท้าย ฝากส่งท้ายรายการเลยก็ได้เจ้า อาจ๋ารย์อยากฝากหยังเถิงแฟนรายการตางเจียงใหม่มหานคร เจิญเจ้า ครับ ในโอกาสตี้ทำงานกับชุมชน ทำงานกับวิทยุ ทำงานกับผ้าทอกะเหรี่ยง ฟื้นฟูวัฒนธรรมประเพณีตี้มีคุณค่าของบรรพชนนะครับ บ่ว่าชาติพันธุ์ไหน ชนเผ่าไหน ทุกคนมีแต่ของดีของตั๋วเก่า ฉะนั้นถ้าเราดูแลรักษาปักฟูน แล้วก็ทำหื้อมันมีคุณค่า มีราคา ผมว่ามันย่อมได้ทุกอย่างนะครับ ฉะนั้น เจ้า วิถีเก่าวิถีใหม่จะอยู่อย่างไรให้ยั่งยืน เราจะสร้างความเข้าใจให้เด็กรุ่นใหม่ได้ยังไง อยู่ตี้ความสัมพันธ์ อยู่ตี้ก๋านอธิบาย อยู่ตี้ก๋าน เปิ้นฮ้องว่าสร้างความสัมพันธ์ที่ดีต่อ เจ้า คนรุ่นใหม่อะฮะ สร้างความเข้าใจนะฮะ เราจะอยู่กันโดยมีความสุขครับ ครับ เจ้า ฉะนั้น แล้ว คุณผู้ฟัง ในโอกาสนี้ คุณผู้ฟัง หมดแล้วก่ะ ท้ายนี้ก็ต้องขอบคุณทางเชียงใหม่มหานครนะครับ ตี้มีโอกาสเนาะ พี่อ้อเนาะ ได้ ถ้าบ่ได้อบรมวันนั้นก็คงบ่ได้สัมภาษณ์อู้กั๋นเนาะครับเนาะ เจ้า ก็ต้องขอบคุณทีมงาน ขอบคุณหมู่เฮาทุกคนนะครับ ตี้เป๋นสื่อ แล้วก็เป๋นสื่อกลาง แล้วก็ได้เผยแพร่สิ่งดีๆ งามๆ ตรงนี้นะครับ หื้อกับคนทั่วประเทศทั่วโลกได้ฮู้จักของดีของหมู่เฮานะครับ เจ้า ส่งท้ายน้อยนึ่งเจ้า อาจ๋ารย์เจ้า ถ้าเปิ้นอยากเจอ ถ้าเปิ้นอยากติดต่ออาจ๋ารย์นี่เปิ้นติดต่อได้ตี้ไหนยังไง อ๋อ เจ้า ในเพจครับ เจ้า ไปตี้เพจเลยครับ เพจจื้อ คาเรน เจ้า วีวิ่งดอยเต่า คาเรน อ๋อ เจ้า เพจคาเรน วีวิ่งดอยเต่า เป๋นภาษาอังกฤษนะครับ เจ้า ถ้าปี้น้องเจียงใหม่ เจ้า อยากเจอสินค้าของผ้าทอกะเหรี่ยงไปตี้จริงใจมาร์เก็ต เสาร์อาทิตย์ อ๋อ จริงใจมาร์เก็ตตี้หลังคำเที่ยง ครับ ลูกสาวผมจะไปเปิดตรงนั้นตลอดครับ อ๋อ เจ้า อยู่ใก้ ครับ ใก้สถานีเจียงใหม่มหานคร เดี๋ยวแวะไปผ่อนะเจ้า ครับ สำหรับวันนี้ก็ต้องขอขอบคุณอาจารย์จันทร์คำ ปุเปะ หรือว่าอาจารย์ตุ้ยแห่งดอยเต่าจ๊าดนัก ขอบพระคุณและสวัสดีเจ้า สวัสดีครับ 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 พอเปิ้นบอกว่า อะหยังก่อ แบตเปิ้นจะหมด เฮาก็ลุ้นเนาะ กั๋วแบบว่าเปิ้นไปนะซื่อ เดี๋ยวมันหายแบบไปเลย โอ้ เฮาจะไปบ่ถูก ต้อง เปิ้นหื้อเปิ้นลาว เป๋นเรื่องเป๋นราวเนาะ เฮาก็ได้สบายใจ๋ ไปลามาไหว้กั๋นแบบ จู่ๆ หายไปเลย ดีเจต้นอ้อ ข้าเจ้าก็หายบ่อยๆ จู่ๆ หายไปเลย คืออินเทอร์เน็ตหาย ส่วนใหญ่ตี้ข้าเจ้าหายคือใช่ อินเทอร์เน็ต ไฟดับ เจ้า นั่งฟังม่วนดีนะเจ้า เพราะว่าได้ความรู้นักเลย ใช่ ของพี่น้อง ใช่ เจ้า วันนี้ข้าเจ้าก็หาฮู้ว่าก๋านทอผ้าจะต้องมีอะหยังอะ ตี้หื้อความขลัง หื้อกับเส้นด้าย จะต้องมีเส้นด้ายตี้มีความขลังอยู่เส้นนึ่งอยู่ในเสื้อ อั้นก็คือเนาะ เวลาเฮาซื้อเสื้อผ้าหยังเปิ้นมา เปิ้นผลิตมาด้วยความฮู้สึกตี้มีอะหยังตี้แบบศักดิ์สิทธิ์อยู่อะเนาะ เฮาต้องแบบ หื้อความศรัทธาต๋ามเปิ้น เอากับ คุณค่าเนาะ ทำ เป็นคุณค่าทางใจ พิธีกรรมวิธีการเนาะเจ้า ใช่ คุณค่าทางใจนั่นละเจ้า ก็อย่างอั้นเหมือนเฮาขับรถ อู้ง่ายๆ เฮามีแม่ย่านาง แม่นก่อ ใช่ อันนี้เหมือนกั๋น ใช่เนาะ ใช่ เราซื้อรถมาแล้วก็ไปเจิมรถ ก่อนขึ้นรถมาแล้วก็ไหว้ขอเนาะ มันเปิด เพิ่งฮู้ว่าก๋านทำเสื้อผ้าแต่ละชิ้นก็ต้องมีเจ้นกั๋นเนาะ เหมือนมีก๋านไหว้ครู มีเนาะ มีวัฒนธรรม แล้วก็ได้ฮับความฮู้จากอาจ๋ารย์ เปิงเปิ้นเป๋นอาจ๋ารย์เนาะ เปิงเปิ้นเป๋นอาจ๋ารย์ภูมิปัญญาเนาะ ตี้มอราชภัฏ แล้วก็เป๋นประธานศูนย์ก๋านเฮียนฮู้วัฒนธรรมผ้าทอกะเหรี่ยง อำเภอดอยเต่า ผ่านไปดอยเต่า บ่เหมือนเดิมแล้วเน่อ มีหลายอย่างเปลี่ยนแปลงมากเนาะ อย่างตี้อาจ๋ารย์บอก ก็มีก๋านผสมผสานยุคเก่ายุคใหม่เนาะ แล้วเปิ้นก็เป๋นเจ้าของวิทยุชุมชนคนเหนือเขื่อน ตอนแรกเขา เอ๊ะ คนเหนือเขื่อนจังใด อ๋อ อยู่ดอยเต่า เขื่อนภูมิพล เปิ้นอยู่ตางใต้เนาะ เจ้า ใผผ่านไปตางดอยเต่าก็เปิดฟังนะเจ้า วิทยุชุมชน FM 90.75 90.75 แหละเนาะ เมกะเฮิรตซ์เจ้า นี่เปิ้นนำเรื่องของผ้าทอกะเหรี่ยงดอยเต่ามาเล่าเฮาฟัง ผ่านไปเฮาก็จะได้แวะเนาะ ดีเจต้นอ้อเฮาก็ได้ อะหยังก็ผ้าถุง ผ้าทอ ผ้าถุงลายตี๋นจก อะหยังก็ น้ำท่วม ลายตี๋นจกหนีน้ำ เปิ้นว่าใดก็ น้ำท่วมอย่างนี้แหละ ลายตี๋นจกหนีน้ำท่วม เนาะ เจ้า เป๋นสตอรี่ของเลยนะ ต้นอ้อว่านะ ใช่ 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 มีดารงดาราเนาะ เปิ้นเห็นเปิ้นบอกมีมาบ่อย ดูรายการทุ่งแสงตะวันก็มี ถ้าสนใจ๋ก็แวะไปอุดหนุนตี้ ใผตี้อยู่ในเวียงเจียงใหม่ก็แวะไปตี้กาดจริงใจเนาะ ตางหลังกาดคำเที่ยงไปถนนคนเดิน ก็ไปแอ่วไปกอยผ้าทอของดอยเต่า บอกลูกสาวถ้าจะงามตวยเนาะ ดีเจต้นอ้อเจ้า เห็นเปิ้นอู้เถิงบ่อยๆ น้องเปิ้นเฮียนจบอะหยังก็เทคโนตี๋นดอยเนาะ เจ้า เจียงใหม่ เปิ้นเฮียนอันนั้นมา นี่ก็ถือว่าละอ่อน เกี่ยวกับก๋านทอ อุตสาหกรรมก๋านทอผ้าอย่างวันนี้เนาะ ใช่ เจ้า ดีเจคำเพชรฮู้ก่อเจ้าว่า ปี้น้องชนเผ่ากะเหรี่ยงเนี่ย หรือว่า ปกาเกอะญอเนี่ย เปิ้นเฮียนเก่งนะ เพราะอย่างว่าเจ้า ใช่ เปิ้นเฮียนอ่อนไทย ใช่ บางคน ก็วันนั้นคุณนายท่านนายอำเภอมาคุย คุณนายบอกว่า ตอนแรกแบบ คุณนายบอกว่าคุณนายเป็นกะเหรี่ยงนะคะ แล้วก็คุณนายท่านนายอำเภอเนาะ ท่านบอกว่า คุณนายเป็นนายอำเภอ คุณนายเป็นกะเหรี่ยงนะคะ เป็นชนเผ่ากะเหรี่ยง คุณนายก็เกรงใจอย่างปลัดอำเภออะไรอย่างเงี้ย แต่พอคุณนายขึ้นไปบนอำเภอ คุณนายบอกว่า โอ้โห ปลัดเป็นกะเหรี่ยงหมดเลย อ๋อ น่ะ เก่งๆ ค่ะ จะเป็นชนเผ่าไหนเผ่าใดเนาะ มีความเก่ง มีความสามารถไม่น้อยกว่ากัน เป๋นความทัดเทียมกั๋นเนาะ ในประเทศไทยเจ้า ทุกคนมีความทัดเทียมกั๋น อู้จ๋ากั๋นไปอู้จ๋ากั๋นมา กระเบยขนาดแล้วเหรอ ดีเจต้นอ้อเจ้า ถ้าเฮาอู้อยู่คนเดียวมันจะเมินเนาะ เพราะถ้าเฮาจัดรายก๋าน มีแฟนรายก๋านโทรเข้ามา มาขอเพลงอี้นะ โอ้ มันเปิดบ่ตัน หมดเวลาแล้วเนาะ เหมือนเฮาอู้กั๋นเลย มีคนมาอู้เฮาม่วนๆ เนี่ย ก้ำเดียวมันหมดเวลาละ ยังจัดรายก๋านน่ะ เป๋นชั่วโมง ถ้าบ่มีใผโทรมานี่นะ เอ้ย เมื่อใดมันก็บ่หมดชั่วโมง เพลงก็เลือกจะเอาเพลงหยังมาเปิดเนาะ เหมือนแต่เหมือนว่า ลองวันไหนเข้าไป โทรศัพท์ลุ่มๆ ล่ำๆ เข้ามานี่นะ ขอเพลงมาสัก 10 เพลง 20 เพลง โอ้ เวลามันหมดเวยขนาด ดีเจต้นอ้อบ่ตันเปิด เพลงนี้ก็ค้างไว้เน่อ เพลงนี้ก็ค้างไว้เน่อ แปะแฟนรายการตลอดอะ จัดรายการ แปะก่อน แปะก่อน วันนี้ก็หมดเวลาละตวยเจ้า จะใดเฮาสองคนก็คงต้องลาคุณผู้ชมและคุณผู้ฟังตางเจียงใหม่มหานครก่อนนะเจ้า ท่านใดตี้สนใจ๋อยากมาอู้มาจ๋ากับทีมงานเจียงใหม่มหานครเจ้า ก็ทักทายเข้ามาได้ จะผ่านตางเฟซบุ๊ก ยูทูบ หรือว่าติดต่อคุณอ๋อตี้ 092-262-5244 อย่างเนี้ยก่อ หรือว่าติดต่อดีเจต้นอ้อตี้เบอร์หยังก่อเจ้า 098-361-9199 นะเจ้า เจ้า ได้ตลอด ติดต่อได้เลยเนาะ อยากมาออกรายการ มาพูดมาคุยกั๋น หรือว่าสนใจอยากจะเป็นสปอนเซอร์นำสินค้ามารีวิว มาโฆษณา ทีมงานโฆษณาเราก็เก่งเนาะ ให้ผลิตภัณฑ์ของคุณได้เป็นที่รู้จักของคนทั่วโลกเลย วันนี้เราจะการันตีให้ ใครมีสินค้าดีๆ ก็ติดต่อได้ที่ดีเจต้นอ้อ ออกเบอร์โทรอีกทีสิ ดีเจต้นอ้อ เดี๋ยวเจ้า บอกเบอร์โทรคุณผู้ฟังคุณผู้ชมอีกทีสิ เบอร์โทรไม่ต้อง เบอร์ห้องได้ก่อน เอาเบอร์ 98-9199 นะเจ้า ตลอด 24 ชั่วโมงนะเจ้า ตอนเวลาถ้าหลับไปเนาะ ฝากข้อความไว้ก็ได้ ถ้าเวลาหลับ 098-361 อะไรนะ 9199 เพชรฟังจนจำได้ละเจ้า และวันนี้เนาะ ทีมงานเจียงใหม่มหานครก็ขอกราบขอบพระคุณพระอาจารย์รัตน์ รัตนญาโณ จากพุทธอุทยานสวนบูรณรักษ์ธรรม ตำบลแม่แรม อำเภอแม่ริม จังหวัดเจียงใหม่นะเจ้า คุณผู้ชมและคุณผู้ฟังท่านใดตี้สนใจ๋เรื่องของก๋านเฮียนสมาธินะเจ้า เปิ้นมีในเรื่องของก๋านสอนเฮียนสมาธิตั้งแต่ 8 โมงเมื่อเจ๊าถึง 4 โมงเมื่อแลง ท่านใดตี้สนใจ๋อยากจะเฮียนนะเจ้า โทรถามได้ตี้ 098-0364-744 นะเจ้า เจ้า และขอบคุณโรงแรมแม่สะเรียงเวียงงามนะเจ้า ปี้น้องท่านใด คุณผู้ชมท่านใดนะเจ้า ขับรถจะไปแอ่วแม่ฮ่องสอนหรือไปเจียงใหม่ ผ่านไปผ่านมาตางแม่สะเรียงนะเจ้า แวะพักแวะนอนกั๋นได้นะเจ้า ตี้โรงแรมแม่สะเรียงเวียงงามนะเจ้า เปิ้นเปิดบริการตลอด 24 ชั่วโมงนะเจ้า บริการตี้พักราคามิตรภาพ ดูแลแบบปี้แบบน้องเลยนะเจ้า รับรองว่าบ่ผิดหวังแน่นอนเจ้า สำหรับตี้พักตี้นี่ โทรศัพท์ไปได้ตี้เบอร์โทรศัพท์ 053-621-444 053-621-444 นะเจ้า และตี้แน่นอนฝากแถมอย่างนึ่งคือน้ำผึ้งต๋าสาละวินนะเจ้า โลโก้ของสาละวินแต๊ต้องเป๋นน้ำผึ้งสาละวินเท่านั้น มีมาตรฐาน อย. นะเจ้า ปลอดภัยแน่นอน บ่ต้องกั๋วนะเจ้า น้ำผึ้งแต๊จากธรรมชาตินะเจ้า คุณผู้ชมสามารถติดต่อได้ตี้เบอร์โทรดีเจต้นอ้อได้เช่นกั๋นนะเจ้า ขายทุกอย่างเลยนะเจ้า สถานีดูแลทุกอย่างเลยนะ 098-361-9199 จะบอกว่าเฮาฮับไว้ในอ้อมใจ๋นะเจ้า และพร้อมจะส่งต่อสิ่งดีๆ ให้กับคุณผู้ชมคุณผู้ฟังตลอดเวลานะเจ้า กึ๊ดเติงหาของกิ๋นของใหม่ ตี้นอนได้หมดเลย ติดต่อดีเจต้นอ้อได้ตลอด 24 ชั่วโมงนะเจ้า ขอบคุณนะเจ้า เจ้า แหม เพชรก็มีเหมือนกั๋น เพชรก็มีคอลลาเจน ยาคูมิ ใครอยากผิวสวย ผิวใส ออร่า นึกถึงคอลลาเจน ยาคูมินะเจ้า แบบว่าช่วยกระชับรูขุมขน ช่วยให้ผิวพรรณสดใสเนาะ ก็เปิ้นบอกว่าแค่ 1 ซองเท่านั้นก็พอต่อ 1 วัน เพราะว่าใน 1 ซองเนี่ยมีคอลลาเจนจากปลาทะเลน้ำลึกมากถึง 10,000 มิลลิกรัม นี่ก็ปอต่อสุขภาพแต่ละวันของเฮาแล้วนะเจ้า ท่านใดตี้สนใจ๋ก็สอบถามรายละเอียดเพิ่มเติมได้ตี้ 065-423-4107 เจ้า และข้าเจ้าวันนี้ข ขอขอบคุณชุดพิธีกรหญิง ผ้าพื้นเมืองชุดไทยใหญ่นะเจ้า จากร้านผ้าพื้นเมืองชุดไทยใหญ่ ท่านใดสนใจ๋ก็โทรถามได้ตี้ 098-773-9789 เจ้า บริการหื้อเจ้า และขายส่งทั่วไทยเลยนะเจ้า สุดท้ายนะเจ้า ข้าเจ้าดีเจคำเพชร ดีเจต้นอ้อ และทีมงานเจียงใหม่มหานครทุกคนทุกท่านเจ้า ก็ขอหื้อคุณผู้ชมโชคดีและมีความสุขหนักๆ เน่อ วันนี้หมดเวลาแหมละ ขอหื้อนอนหลับฝันดี ราตรีสวัสดิ์เจ้า สวัสดีเจ้า สวัสดีเจ้า สถานีวิทยุเจียงใหม่มหานคร 107.25 เมกะเฮิรตซ์ ขอแสดงความห่วงใยและเป๋นก๋ำลังใจ๋หื้อทุกท่านในช่วงการระบาดของโรคโควิด-19 ในครั้งนี้ เพื่อลดความเสี่ยง ควรสวมหน้ากากอนามัยทุกครั้ง ล้างมือเป๋นประจ๋ำ ขอหื้ออยู่ตี้บ้านหื้อนักตี้สุด ด้วยความปรารถนาดีจากหมู่เฮาจาวเจียงใหม่มหานคร สนับสนุนโดย กาแฟโกแม็กคอฟฟี่ และโรงแรมแม่สะเรียงเวียงงาม โทร 053-621-444 และ 081-595-2883 เราจะฝ่าฟันวิกฤตนี้ไปด้วย